నమస్తే అండి, రాజేష్ డైరీ ఫామ్ నుంచి మాట్లాడుతున్నాం. ఇది ఉదయం 9, సాయంత్రం 9, రోజు మీద 18 లీటర్లు ఇస్తుందండి. సెకండ్ లాక్టేషన్. ఇది ఆడదోడ పెట్టిందండి, ఆడదోడ పెట్టింది. ఈరోజు 8 ఆడదోడ పెట్టిందండి. చూసుకోండి, దీని కొమ్ము జాతి చూడండి, నెంబర్ 1 క్వాలిటీ అండి. చూసుకోండి, ఇది ఆడదోడ పెట్టింది. చూడండి టాప్ క్వాలిటీ అండి. మా అడ్రస్ వచ్చి తూర్పుగోదావరి జిల్లా జగ్గంపేట మండలం మర్రిపాక్ గ్రామం అండి. రాజేష్ డైరీ ఫామ్ నుంచి అయితే మాట్లాడుతున్నాం. చూసుకోండి, ఇది రోజు మీద 18 లీటర్లు ఇస్తుంది. మా దగ్గర గేదెలు కొనుక్కున్న వాళ్ళకి అయితే ట్రాన్స్పోర్ట్ ఫ్రీగా అనేది ఇస్తాం. చూసుకోండి, దీన్ని కొద్దిగా క్వాలిటీ down on my knees. I've seen things that you wouldn't believe. I was lost.